สำบายดีพี่น้องป้องปายสุผู้สุคนเด้อ มื้อนี้อากาศก็ถูกสีครึ้มๆ แน่เด้อ มื้อนี้ก็เช้าวันจันทร์เด้อพี่น้องเด้อ ดำนาคือเก่า มื้อนี้ดำนาหญ้า ดำนาหญ้าเด้อมื้อนี้เด้อ นี่ นางโบ ผัว นี่ นาก็บ่แม่นน้อยๆ พี่น้องเอ้ย อันนี้หลานน้อย หลานชายอันนี้ ได้คนนี้ละเบ้อ คร้านไฮ่ไถนานี่ ถ้าอ้าวแอบ่มากะ ได้คนนี้แหละคร้านไฮ่ไถนาเด้อพี่น้องเด้อ นั่น ธรรมดาบ่นั่นน่ะ นั่น เห็นบ่ ลูกของพี่ตาแอเอ็กซ์ ลูกของอ้ายตาแอ ดำนา ดำนา แล้วก็คาดนา ไถนาเด้อ ผู้ยกกล้าก็ยก ผู้เก็บกล้าก็เก็บ ผู้เอากล้าออกจากไฮ่นานี่ ไฮ่กะตากล้าเด้นี่พี่น้องเอ้ย นี่ หลกเมื่อวานนี้ อันนี้ หลกแล้วเมื่อวานนี้ก็มาไถดำ เหลือนาสองไฮ่ มื้อนี้ฮะ สองไฮ่นี้แล้ว แล้วก็บ่ได้แล้วอีกเด้ นาท่งนี้แล้ว สองไฮ่นี้ ไปอีกท่งในบ้านบัดนี้ นาบ้าน นาในบ้านก็สองท่ง บ่แม่นไฮ่น้อย ไฮ่เบ้อเร่อมาล่านะ มาตายอยู่ไฮ่หนึ่งก็ได้ สองมื้อแล้วไฮ่หนึ่ง นี่ ถอยแล้ว ถอยแล้ว บ่ได้ บ่ได้ โอ้ย ตาดีได้ดำนี่ ราคาไถนาเก่งนี่ ตาดีนะ อายุ 10 ปีพี่น้องเอ้ย นี่ 10 ปี นี่ 10 ปี ไถนาคาดนา นางนั่นก็ขนกล้า นี่เอากล้าขึ้นไว้คันนา หลานอีกคนหนึ่งมาขนขึ้นไปไว้ในรถ แล้วแก่เมือดำนาบ้าน นาโคกแล้วล่ะ แล้วมื้อนี้ล่ะเด้อพี่น้องเด้อ นาโคกนี่ ยังนาบ้านอีกท่งหนึ่ง สองท่งนี่ หลังเฮือนสาวแตอีกสามไฮ่ แล้วก็นาบ้านอีก 10 กว่าไฮ่ อันนี้สาวน้ำหวาน อันนี้สาวน้ำหวานขนกล้าขึ้นใส่รถไถ อันนี้ น้ำหวาน สวัสดีค่ะก่อนเร็ว สบายดี สบายดีเฮียน น้ำหวานขนกล้า มาอีกเที่ยวหนึ่ง พอดีไปดำนาอีกเที่ยวหนึ่ง ดำไถตั้งแต่กลางออกเนาะพี่น้อง เอา ล้มเด้อหำเด้อ เอา ล้มเด้อหำเด้อ ล้มเด้อ น้องตาดุย น้องบ่าวดุยเด้อ นี่เด้อ น้องบ่าวดุย อันนี้ น้องหล่าบ่าวดุย บ่าวดุยไปทำงาน น้องหล่าไปไถนา แทนอ้าย แทนพ่อ พ่อขึ้นไปนั่งกินข้าว ลูกก็ไถนาแทน ลูกก็ไปก็สิดำนาแล้วบัดนี้ โอ้ย ลม มันลม เบิ่งบักหำก่อน บักหำไถนาก่อน รอบหนึ่งก่อน มันสิบักหำแหล่เด้อ อันนี้เด้อ บักหำแหล่ บักหำแหล่ บักหำน้อย บักหำใหญ่ เอิ้นได้เบิด บ้านเฮาบ่น่าเกลียด เอิ้นบักหำนี่คือแพงที่สุดแหละพี่น้องเอ้ย นั่น เห็นบ่ หำ ชูมือสองนิ้ว สู้ๆ เออ นั่น เห็นบ่ นั่นละพี่น้องเอ้ย ส่ำนี้แหละเนาะ พอหอมปากหอมคอ เทื่อหน้าเจออ้ายหำคาดนา เจอกันใหม่ สบายดีเด้อ